心臟病係香港第3位嘅最常見致命疾病，於2021年有超過6500人因心臟病而去世，當中有60%男性患者係死於冠心病。乜嘢係冠心病呢？冠心病主要係因為血管內膜有脂性物質，例如係膽固醇、脂肪同埋鈣嘅積聚，令到血管變得狹窄，阻礙血液流通，心臟肌肉因而缺氧，引發心絞痛或者心肌栓塞。全人醫務中心嘅優越心臟及血管健康檢查，可以幫你揾出潛在嘅心臟病風險。計劃中有2大重點檢測項目：全身血管造影檢查、冠狀動脈造影。全身血管造影檢查利用咗無輻射嘅造影技術，透過磁場原理偵測人體內嘅組織，有助醫生揾出如動靜脈畸形、動脈瘤、動脈剝離等血管性疾病。冠狀動脈造影通過電腦斷層影像直接觀察同評估心臟血管阻塞同埋血管壁狀況，例如有冇出現鈣化或者膽固醇沉積等情況，阻礙心臟血液流通。計劃包括常見嘅體檢項目，例如肝腎功能篩查等。